বালা নি বা, কিতা খবর? ও বন্ধু, বালা নি, কিতা কররায়? বাক্কা করি দেখা অইলো। ইটা কে লাগাইছে? আমরা বন্ধু লাগাইছি, আমরা তো ব্রাজিল বালা পাই, হিসাবে লাগাইছি। ও, আচ্ছা, বালা আছো তো? ও, আছি বন্ধু। আচ্ছা, আচ্ছা, ওকে, আচ্ছা, না, আছো তো বালা তুমি? বালা আছি ভাই। আচ্ছা। দেখলায় নি বা, তারা তো ফ্ল্যাগ লাগাইলো ব্রাজিলর। তোমার কাছে টেকা আছে নি? এখন তো আমরা তো লাগানি দরকার। আমার গেছে তো টেকা নাই বন্ধু। ও, আমার গেছে তো নাই। আচ্ছা, দেখি কিতা করা যায়, ফ্ল্যাগ লাগাইলো। অয় বন্ধু, দেখছি। আমরা তো লাগানি দরকার। তোমার কাছে টেকা আছে নি? আমার কাছে তো কোনো টেকা নাই বন্ধু। আমার কাছে তো টেকা নাই। ঘরো মোবাইল একটা আছে, ওটা আনিয়া বেচিলাই। আমরা তো লাগাইতে অইবো, হ্যাঁ? ও, লাগাইতে অইবো। যেহেতু তারা লাগাই দিছে, হ্যাঁ? অয়, অয়। আচ্ছা, তে আও। চলো। আসসালামু আলাইকুম, ভালা আছইন? ওয়ালাইকুম আসসালাম। তুমি তাইন ইবায় কিতা অউ সময়? ভাই, একটু দরকার আইছে আমার। কিতা দরকার, কও চাইন? ও, একটা আমরার অনেক টেকার দরকার, বুঝছো নি? ও, একটা ফোন বেচিতাম। কেনে, তুমি তাইন এত বালা পাইন, ফোন কেনে বেচতায়? ভাই, এখন ও আমরার ও বন্ধু অতায়, বুঝছো নি, ব্রাজিলর ফ্ল্যাগ লাগাইছইন, বুঝছি, বুঝছি। আর্জেন্টিনার ফ্ল্যাগ লাগাইতাম, আমরা তো স্টুডেন্ট, এখন আমরা তো টেকা নাই। ভাইয়ে দিছলা লন্ডন থাকি মোবাইল ওগু, এবলা ওগু বেচিতাম ভাই, বুঝছো নি? এগু লন্ডনি ফোন ভাই, অরিজিনাল, বুঝছো নি? হুনো, তুমি তাইন অইছো গ্রামের শিক্ষিত ভাইন, বুঝছো নি? তুমি তাইন তো ব্রাজিল আর্জেন্টিনা লই খেলা করো, অউ যে যারা খেলে, তারা তো তুমি তাইন লইয়া চিন্তা করে না, বুঝছো নি? আর তুমরা শিক্ষিত ভাইন, সামনে ঈদ, যদি গরিব ফুয়াইন্তরে দেও, কত মায়া পাইবায়, কত দোয়া করবো, জানো নি? ইতা বাদ দেও, বুঝছো নি? ইতা বাদ দেও, ব্রাজিল আর্জেন্টিনা বাদ দিলাও, তারা তো তুমি তাইনরে চিনেও না। ঠিক আছে নি, আমরার লগে তো তারার লগে ইয়ে করি চলতে অইবো। আর আমরা তো ভাই আর্জেন্টিনা সাপোর্ট করি, ঠিক আছে নি ভাই? রক্ত বেশি অইলে তো ভাই ফ্ল্যাগ একটা লাগানি দরকার, বুঝছো নি? এলা ভাই, আমার ভাইয়ে দিছইন ভাই লন্ডন থাকি, বুঝছো নি, ফোনটা। আপনে ওটাতে রাখি দেউক্কা, আর আমরারে না। কিছু টেকা দেউক্কা ভাই। ফোন দেওয়া লাগতো না, আমি তুমি তাইনরে এমনেও টেকা দিমু, কিন্তু এই আর্জেন্টিনা, ব্রাজিল ইগুলা বাদ দিলাও, বুঝছো নি? আর্জেন্টিনা, ব্রাজিল থাকি গরিব মিসকিন ফুয়াইন আছে, তারারে যদি মনো করো 500 টেকা দিয়া ঈদের একটা শার্ট দেও, তারা কত দোয়া দিবো জানো নি? তারার আত্মায় কত শান্তি পাইবো। তুমি তাইন আসলে ইতা বাদ দিলাও, তুমি তাইন অইছো গ্রামের শিক্ষিত ফুয়াইন, তুমি তাইন যদি অলা করো, আর যারা আছে মূর্খ অশিক্ষিত ফুয়াইন, তারা কিতা করবো? না ভাই, ইখান না লাগাইলে ভাই অইতো না, কারণ কলেজো গেলে ভাই, ভার্সিটিত গেলে ভাই, আমরার ইয়ে অইতো না ভাই। না, ইগু বাদ দিলাও, মোবাইল নেওগি, আমি তুমি তাইনরে টেকা দিলাই, কিন্তু জি না ভাই, ইলা নিতাম না ভাই, আপনে ফোন নেউক্কা গি, আমরার টেকা লউক্কা, সমস্যা না ভাই, আমার তো টেকা আইলে আপনারে টেকা দিয়া ফোন নিমু, বুঝছইন নি? নাইলে ভাই, আমরা অইতো না ভাই, আমরা ফ্ল্যাগ লাগানি লাগবো ভাই। আপনে যদি না দেইন ভাই, রক্ত বেশি ভাই। টেকা দিমু, ঠিক আছে, কিন্তু আপনে ফোন রাখি দেউক্কা ভাই, টেকা দিলাউক্কা, আপনারে টেকা দিয়া। ও লও, মোবাইল তুমার, বুঝছো নি? মোবাইল দেওয়া লাগতো না। বড় ভাইর আত্মা বুঝো না নি? ধরো, দুইজনে খরচ করিও, কিন্তু শর্ত একটা আছে, মানবায় তো? জি ভাই, জি ভাই। আর্জেন্টিনা, ব্রাজিল আজকের দিকে নাম মুছিলিবায়, বুঝছো নি? ইগুন দিয়া খরচ করবায়, আর যাওগি, আর মোবাইল বেচার চিন্তা করিও না, তুমি তাইন শিক্ষিত ফুয়াইন, যাও। জি আচ্ছা ভাই, দোয়া করবো, হ্যাঁ? আচ্ছা, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, যাওগি। আচ্ছা বন্ধু, বড় ভাইয়ে যেটা কইলে, ইটা তো আসলে ঠিক, বুঝছো? ঠিক। আর্জেন্টিনা, ব্রাজিল জিতলেও তারার, হারলেও তারার, ঠিক আছে? আমরা খেলা দেখিয়ার, উপভোগ করিয়ার, বালা জিনিস, ঠিক আছে না নি? ইটা নিয়া যে আমরা যে মোবাইল বেচাত গেলাম, বা ভাইর গেছে একটা শরম পাইলাম, ভাইয়ে কত বালা পাইতা আমরারে। আইজ দেখছইন ভাইয়ে শরম পাইলা, ভাইয়ে যে টেকাটা দিছইন, আমরা না নিয়া হয়তো তুমি আমি ঈদর কাপড় লইতাম পারমু, আমরা থাকি অসহায় গরিব বাইচ্চাইন আছে, তারা লইতো পারতো না, এগুন তারারে দিলাই। কিতা বুঝো তুমি? ভালা অইবো। ইখান ভালা অইবো, ইখান ভালা। ও দেখো বন্ধু, কয়টা পুরো টাইম। আচ্ছা, আইও তে, তারারে দিলাই। হ্যাঁ। ভালা আছইন তুমি তাইন? কিতা কররায়? ভালা আছইন নি? রোজা কয়টা রাখছো? আচ্ছা, আচ্ছা। কিতা দিমু? অগুন নিয়া তুমার মা বাপর টাইন দিও। বুঝছো নি? দিয়া কইও, ঈদর কাপড় লইয়া দিবা। আর ঠিক আছে নি? অগুন তারা ফালাইও না, কিন্তু তুমার আব্বা টাইন আর আম্মা টাইন দিও। দিয়া কইও, ডাইনাত দিলো। বড় ভাইয়ে কইও, দিছইন, অগুন দিয়া আমারে ঈদর কাপড় লইয়া আইতাম। কি মজা, কি মজা, মজা। বেটা মাগালর বুয়া, কি রইদ উঠছে, শুনতে নানি, দেখে নানি। মেম্বার সাব, ভুল অই গেছে। ছাত্তি রাঙ্গা। ওই মাগালর বুয়া, কই যাইতে? ই যে বাটে আইলে পাগলর লাখান। আজকে তো বন্ধু আমার আর্জেন্টিনার মিছিলো যাইয়ার। মিছিল? ঘরো ভাত আছে নি, আর্জেন্টিনারও মিছিল মারাইরে? কিতা বেউঙ্গা বেআক্কলর বুয়া। 10,000 টেকা দাও ছাড়ছি বন্ধু, আমার আর্জেন্টিনা 10,000 টেকার বেটা নি? 10,000 টেকা পাইবো। তুই 10,000 টেকার বেটা নি, 3 টেকা বিকবে নি? আর অউ যে ফ্ল্যাগ লাগাইছো, তোতা লাগাইছো, পয়লা আগে বাংলাদেশর ফ্ল্যাগ লাগা, আগে পয়লা বাংলাদেশরে স্মরণ কর, বাদে তুই আর্জেন্টিনার ব্রাজিল কই। বুঝছস? আপনারে মেম্বার আমরাও তো বানাইছি না। মেম্বার তো বেটা আমারে জনগণে বানাইছে, আমি জনগণর ভোটে পাস। তুই খেসরা বুয়ায় কিতা ভোট দিতে, তোর বাপে ভোট দিছে, তোর বাপর লগে চলি। আর কানো কিতা মাতিরে বুঝরে নি? গা বেয়াদব বুয়া। কিতা রে, আমি হাছা কইছি না নি? জি, জি, জি। তুই মাতস না কেনে, মাতস না কেনে? ঠিক আছে, ঠিক আছে, দাদা, বুঝরা নাই। ঠিক আছে। ইগু কত দি লইছো তার ইখানে, কত দি লইছো? 1000 টেকা দিছি। 1000 টেকা। তুই 1000 টেকা বিকবে নি? অউ যে 1000 টেকা দি খরচ করছস তোর বাপর পয়সা ভাঙ্গাইয়া, অউ টেকা দি তুই এতিম মিসকিন গরিবরে দিলে না, ফকিররে দিলে না, সামনে ঈদ। মেম্বার সাব, মরে দিলে কাপড় লইলাম। বুঝছস নি? লইবে রে মাগালর বুয়া, লইবে। কিতা কইছি বুঝছস নি? যে আমার কথা মনো রাখিস। জি, জি। আচ্ছা। আমার মত আছে নি রে? জি। আচ্ছা, মেম্বার সাব, ঠিক আছে। তে ওকে, যাই কি? চিন্তাধারা করি দেখলাম। যাই কি? মেম্বার, সালাম করো। ওয়ালাইকুম সালাম। সালাম, সালাম, দেখি কিতা করে। 1000 টেকা দিছি। চলো, আমারে লইয়া দিবা। আইও। আব্বা, মতলব আলী, অউ দেখো, ইগুন আমার, ইগুন আমার। দেখছইন নি ভাই, আর্জেন্টিনা আর ব্রাজিল লইয়া কিলা তোর মাইর গ্রামো। হুন মতলব আলী, 2 দিন আগে ফুয়া দুগুরে 1000 টেকা দিছি, বুঝছস নি? কইছি ইতা ছাড়ি তো, ফুয়াইন মনো ছাড়ছে না, উবা, তারার লাগাল পাই। তুই তো বেটা আমার বালা, কামলা ফুয়া, কত কষ্ট করছস। তোর টেকা 500 বলদ দিমু ই মাসো, কষ্ট লাগে রে বাসু না। ভাই, সারাদিন কাম কাজ করিয়া আমার কাপড় চোপড়র অবস্থা। হুন মতলব আলী, এলাকার বড় ভাই আমি, আর তুই না আমার গেছে কইরা তোর কাপড় চোপড় বেচতে না। ধর, আমি যদি না দেই আর কুনুগু দিব নি ভাই? ধর 500 দে, কাপড় কিনিস, যা গি, যা। ওকে। গাঁওর ফুয়াইন্তে টেকা কইরা পারে না, ওই জায়গা কিতা লাগাইছে? আল্লাহ, ইখান তবে আর্জেন্টিনার ফ্ল্যাগ দেখিয়া, ইটা গাঁওর ফুয়াইন্তে লাগাইছে। ও, গাঁওর ফালতু ফুয়াইন্তে ইটা আর এলাকার ফুয়াইন নষ্ট করা, টেকা নষ্ট কররা। দমলো পাইলাই। ফ্ল্যাগ লাগাইলে বাক্কা সম্মান আইলো নি। এতদিন পরে বেটা বুঝছো আমার লগে থাকিয়া, বাংলাদেশর ফ্ল্যাগ। ঠিক আছে। মারানি সোয়ার ঈদ বিতাইছে, টেকা পয়সা দিলে। দিমুনে বে, দিমুনে, এবো তো ঈদ আইছে, এবো সপ্তাহ খানিক আছে, দিমু আয়। কইয়া দিলাইছো সারা, আবার না করিয়া করিয়া। কিতা হবো বা, তোমার তো এবলা তো আর আর্জেন্টিনারে পারতো না রে বা, আমরা তো ব্রাজিলে এবার বিশ্বকাপ নিবো গিয়া। না ভাই, ইতা এখন আমরা ইতা মাইর ধরবা না, বুঝছো নি? না রে বা, মাইর আছে ধরবা। খেলা দেমু, ঠিক আছে, জিতলেও আচ্ছা, হারলেও আচ্ছা, আমরা না, তোমার তো ইতা পারতো না, বুঝছো নি? না রে বা, না। যাও, না, তোমার তো ইতা পারতো না, তোমার তো ইতা পারতো না। তোমার তো ইতা আর্জেন্টিনা পারতো না রে বা, আমরা এই, তুমি দেখি, এই, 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 দেখি, ইনো মেম্বার সাব আছে, বুঝি। এই, ছাত্তিটা ভাঙ। আসসালামু আলাইকুম। মার্কেটিং করে রে বা। এই, কি মার্কেটিং? চাচা, আমরা ও তানরে কইছি বলে। আমি তো দেখি তারা মাইর করে, আমি দৌড়ি আইছি, আমি তো কইতারি না। জি, চাচা। কিতা হইছে, মাইর করলে কেনে? চাচা, আমরা ওবা যাইরাম, তাইন তাইন ভাই আইরা, আমরা তান তানরে কইছি বলে, এবার তোমার তান আর্জেন্টিনা পারতো না বিশ্বকাপ নিতো, আমরা ব্রাজিলে এবার নিবো গিয়া। তাইন কইছে না, আমরা আর্জেন্টিনা নিবো, কইয়া তাইন আমারে ঠেলা মারি দিছে। বুঝছি, নুর আলম, ঘটনা সত্য নি? ঘটনা সত্য, তারা আগে আমরারে ধাক্কা ধাক্কি করছে, এখন আমরা কিতা করতাম? বুঝছি, এখন তুমি বুঝো বা, তারা ঘটনা কিতা। মেম্বারর চকুত লাগে না, তোমরা যে গাঁওত পরিবেশ নষ্ট করো। জি না মেম্বার সাব, দেখউক্কা, আমরা স্টুডেন্ট মানুষ, কলেজো লেখাপড়া করি। ও বড় ভাই এদিন আমরারে বুঝাইছইন, ঠিক আছে নি? তারা আগে অলা আমরার লগে ইয়ে করছে, ফ্ল্যাগ ট্ল্যাগ লাগাইয়া, বড় ভাইয়ে বুঝানি আমরা ফ্ল্যাগ লাগাইছি না। এখন আমরা রাস্তা বায় আটিয়া যাইয়ার, তারা কয় তারা ইয়ো জিতিবো, ব্রাজিল জিতিবো। আমরা কইয়ার আমরা ব্রাজিল, আর্জেন্টিনা জিতলেও আচ্ছা, না জিতলেও আচ্ছা, তুমরা ব্রাজিলে নউক কাপ নায় না নউক, তারা লাগাইছে বখাটা ফুয়াইন, আমরার লগে মাইর। ওবা, মেম্বার সাব। তুমি নু তারারে বুঝাইছলায়। আমি তো ভালা অই গেছে, ভালা ফুয়াইন অই গেছে। বুঝছি, বুঝছি। আমি তো রে বা বুঝাইছি, অনে দেখি ইতা গাঁওর পরিবেশ নষ্ট করিলিবো। পরিবেশ নষ্ট অই যিবো তো, হাছা কথাউ তো কইছো মাতবো। হুনো, আমি যেখান কই হুনো। তারারে অউ তো মিলাই দেও, আর নাইলে গাঁও থাকি বার করো ইতারে। ও ভাই, এই, ও, মেম্বার কথা আর কুনুদিন খেলা লইয়া দরবার করবা না। এই, কুলাকুলি করো। খেলার ফুয়াইন, আর্জেন্টিনা ব্রাজিল লইয়া মাইর করবে। নিজর দেশর পতাকা টাঙে। নিজর দেশর পতাকা টাঙে। আগে। এখন আমরা এটা আর্জেন্টিনা, যাও, ব্রাজিল যাও, আমরা যেন কুনু সময় এটা না হুনি। চাচা, এখন আমরা যাও, আজি মূল্যে মেম্বার যাত্রী বাড়ি আমার। আচ্ছা, বন্ধু, আমরা ভুল করছি, তুমি তাই শুধু ভাই না, আর ইলা ভুল আর অইতো না, বুঝছো নি? আচ্ছা, ঠিক আছে। আইলে অইতো না, আমরা মিলামিশা আমরা মিলামিশা এক লগে আইও, এক লগে খেলা দেমু, ঠিক আছে? যেউ আর যেউ জিতবো, ভাই তো ভাই আমরা। তার রে বাপ, কাপ নিবো। যাও তুমি আল্লাহর হাওলা, আমরা বাদে দেখা অইবো, হ্যাঁ? আপনাদের মাঝে আসছে ব্রাজিল বনাম আর্জেন্টিনার, ব্রাজিল বনাম আর্জেন্টিনার। এখনকার সমাজের মানুষ একজন আরেকজনকে খুন করে, একজন আরেকজনকে মারপিট করে, শুধুমাত্র ফুটবল খেলা নিয়ে, শুধুমাত্র ফুটবল খেলা নিয়ে। ফুটবল খেলা নিয়ে শর্ট ফিল্ম। নিজেই সচেতন হই, একদিন দেখবেন সমাজ বদলে যাবে, একদিন দেখবেন সমাজ বদলে যাবে।